އަހަރެމެން ކިޔަނީ ޝޮޕޮން. އަހަރެމެން ބޮހީމަނާ މަސައްކަތް ކުރަނީ ބޭރު މީހުންނަށް ބަނގްލަދޭޝް ބަސް ނޭނގޭ އަހަރެމެން ޓްރާންސްލޭޓަރ. އެއްގެޔަކުން ކާންދިން، ކާންދީހަ ބޯން ވެސް ނޭނގޭ. ދެން ވަރަށް ކަޑަކޮށް ދިޔަ އެކަތި ދާ. ދެން މި ފިހާރަޔަކަށް ދިޔައީ. ދެން އެތާގަ ފުރަތަމަ އޭނަ ބުނި ދޯ ނުދޭނަމޭ، މައުލޫމާތު ނުދޭނަމޭ، އޭނަ އިންކާރު ކުރީ. ދެން މި އަޅުގަނޑު ފަހުން އޮފިޝަލްއާ ސުޕަވައިޒަރ ގޮވަން ދިޔައިރު ދެން އޭނަ ދިން. އެކަމް އޭނަގެ ރައްޓެހި މީހާ އެތާ ހުރެފަ ވަރަށް އެއްޗިސް ކީ. ދެން އޭތި ދެން ވަރަށް އުނދަގޫވި ދޯ. އެއްކަލަ ކީއްކުރަން ނަގާ އެއްޗެއްހޭ ދޯ. މިހާ މީރާއަށް ކޮންމެ ފަހަރަކުވެސް ދޭ އެއްޗިއްސޭ ކޮންމެ ތިން މަހަކުން. ވަރަށް ނައިސް ހަމަ. I met this one person who offered us ހަމަ ވަރަށް ބައިވަރު ކާ އެއްޗިސް ވެސް، but we were ހަމަ ވަރަށް ބިޒީ، but we couldn't do ދޯ. ހަމަ އެމީހާ ބޭނުން މައުލޫމާތެއް ހަމަ ހުރިހާ އެއްޗެއް އޮފަރ ކުރި ދޯ. He said ދޯ ބޭނުން އިރެއް ވަންދެން އިށީންނާށޭ، like, take your time. ލަސް ނުކުރާށޭ، އަވަސްކޮށްގެން ނުދާށޭ ދޯ. ހަމަ އަމިއްލަ ޓައިމް ނަގައިގެން ސްލޯކޮށް ކުރިޔަށް ގެންދާށޭ. ބިކޮސް ވަރަށް ބައިވަރު އެއްޗެއް ފިލް ކުރަން ޖެހޭނެ. So އެމީހާ، he was actually getting late for his work, but still he took ހަމަ around 1.5 hour just for us. There were some high institutions which I have gone to, and it was actually kind of, they were kind of rude, but I have met some people in houses which were not that wealthy, but they were so kind to us. They offered us food, they offered us water, and they said that we were welcome to come anytime. ދެގެއަކުން ލިބުނު ދޯ ވަރަށް ނައިސް ފީޑްބެކް. އެއްގެއަކުން ލިބުނު ކުރުނބާއެއް. ދެން އެކަލަ ފީލްޑުގެ އެހާ ގިނައިރު އުޅެފަ ދެން ލިބުނީ ވަރަށް ރިފްރެޝްވި. ދެން މި ދިސް އަދަރ ޕްލޭސްގަ ހަމަ އެކަނި އުޅޭ މީހެއް، but he was really nice. ދެން އޭނަ ދިން ބިސްކޯދޫރައަކާ ދެ ކޯކް ދަޅާ ދޯ. ކާންދިން ވަރަށް މީރު އެއްޗެއް ހަނދާނެއް ނެތް. ހަމަ ވަރަށް ތަފާތު މީހުންނާ ބައްދަލުވެ، ވަރަށް ތަފާތު އެކްސްޕީރިއެންސްތަކެއް ކުރެވި. My experience has been both good and bad. I have met ހަމަ everyone within all levels of wealth and kindness. And all in all, I would say it's a good experience. ވަރަށް އައި އޯޕަނިން އެކްސްޕީރިއެންސެއް ދޯ ހަމަ. ވަރަށް ތަފާތު ސްކޫލްގެ ކިޔަވާދޭ އެއްޗިއްސާ އަދި އަލަށް ސްކޫލް ނިމިގެން އަންނައިރު ދޯ މިކަހަލަ އޮން ފީލްޑް އެކްސްޕީރިއެންސް ލިބޭތީ އަސްލު ވަރަށް ތޭންކްފުލް ވެސް ވަން ދޯ. ދަސްވީ މީހުންނާ ރީތި ގޮތުގަ ވާހަކަ ދައްކާ، ދެން މީހުން އިންފޮމޭޝަން ނަގާ، ދެން މި އިންފޮމޭޝަން ނެގުމުގެ މުހިއްމުކަން ވެސް ކުޑަކޮށް އެނގިއްޖެ. މީހުން ކުރިމަތީގަ ވަރަށް އޯޕަންކޮށް ވާހަކަ ދައްކަން މިހާރު ވަރަށް ފަސޭހަ. ދަސްވީ މީހުންނަށް ވާހަކަ ދައްކަން ލަދު ނުގަނެ. އާ، ދެނީ، ވަރަށް ވަރަށް ދެނީ. އަހަރެމެން ރަށު މީހާ ވަރަށް ވަރަށް މަދު މަދު ދެނީ. އެންމެ ބޮޑު ގޮންޖެހުމަކަށް އިންނާނެ ގެތައް ތަޅުލާފައި އިނުން ދޯ. ޓަކި ޖަހާ ޖަހާސް ނުހުޅުވާ ބައެއް ތަންތަން، ދެން ގުޅައިގެން ވެސް ނުވޭ ބައެއް ތަންތަން. އާއްމުކޮށް ބޭރު މީހުންގެ ފަރާތުން އަނެއް މި ގިނަ މީހުން އެއްތަނެއްގަ ދިރިއުޅޭތީވެ، އެ ތަންތަނަށް ވަންނަން އުނދަގޫވޭ. އެއްބާރުލުން ލިބޭ ގިނަ ގެތަކުން. މައުލޫމާތު ދޭ ހިތުން ދޭނެ މި ގިނަ މީހުން. ހަމަ ގިނަ މީހުންގެ ފަރާތުން ވަރަށް އެއްބާރުލުން ލިބޭ. އަނެއް ނުވަދެވި ހުރި ތަންތަނަށް ވެސް ހަމަ ވަންނަން އެހީވެދީ. Yeah, they are very supportive, but there were some unsupportive people as well. ބިރުގަންނަ އަންނަނީ، ބިރުގަންނަނީ. އެހެން މި އުނދަގޫވާނީ. އަބަދު ދާންޖެހެނީ ހެން ގެޔަކަށް. މަދު މަދު އެހެން މިޔާ ދެނީ. އަދި ނުދެނީ މިޔާ ނުދެނީ ބިރުގަންނަނީ.